กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้องเอฟซีกันเบิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้วเนาะ ตอนนี้ก็อยู่ที่เฮือนแม่ตู้คำคือเก่าเนาะ มาซอยสร้างเพิ่นคือเก่า พ่อแม่พี่น้องเอ้ย กินข้าวกินน้ำแล้ว ไปส่งโตโน่ไปโรงเรียน มื้อนี้เพิ่นพักมื้อบุญช่วงเฮือเนาะ พักชดเชยมื้อหนึ่ง มื้อวานนี้พักวันครูแห่งชาติเนาะ ก็เลยได้ของขวัญให้สาวครูเนาะ โดย บรรยากาศก็ดีเนาะมื้อนี้เนาะ เย็นดี สบายดีน้องตุ่น มาซอยบ่มื้อนี้ เจ้ามากับไผ มากับแม่เฒ่า ซ้อนมาเลย โอ้ กินข้าวกับหยัง กินกับตำบักถั่ว ตำบักถั่ว ไผตำ ตำเอง ตำเอง โอ้ มื้อหน้าตำช่วยม่ำกินหน่อยเด้อ แซ่บบ่ แซ่บบ่ แซ่บคักหลายอ่ะน้องตุ่น เพิ่นเนาะ ทางอัน สร้างเปลี่ยนหรืออ้ายสร้างเพิ่นก็ผสมปูนไว้ เข้าไปหาเลยเนาะ เพิ่นมาปูนไว้แต่เช้า สบายดีอ้ายเปลี่ยน สบายดี กินข้าวกับหยังแต่เช้านี่ โอ้ ตำบักหุ่งทอดไข่ อ๋อ เฮ็ดได้กินปลามื้อวาน ปิ้งวะ โอ้ย แมวลักไปกินเมิด ว่าสิทอดมันตับ อ๋อ เอ้า มีแมวบ่อยู่นี่ นี่ โอ้ โอ้ ย เด้อว่าสิมีแมว บ่ มากวนโคกแคกโคกแคก โอ้ย มาเบิ่ง โอ้ ย โอ้ย ก็เสียดายเด้ เหลือปลาดุกตัวเดียวบาด ปลาดุกนาได๋ เออ สบายดีน้องพวง สบายดี เพิ่นก็มาแต่เช้าเนาะพุ้น พาบ่าววันทอง แต่เดิกแต่เช้า เตรียมเรียบร้อย สบายดีน้องวันทอง สบายดี กินข้าวเช้าทอดไข่ บ่าววันทองก็ทอดให้กินเนาะ สูตรเดิมบ่บ่าววันทอง สูตรเดิมสูตรเก่า สบายดีแม่เฒ่า สบาย บ่งหยังหั่นน่ะ โอ้ย อิหยังตำ น้ำ น้ำบ่ น้ำ ยังเห็นอยู่เจ้าเนาะ เห็นกะ พัง เห็นกะพัง แม่เฒ่ากินข้าวกับหยังซั่นแม่เฒ่า มากินนำเขาอยู่ เออ มากินอยู่พี้ อ๋อ ดีเพิ่นกินข้าว โอ้ ได้บั้งขลามอีก พามาฝาก แน่ ก็สิได้กินบั้งขลามนี่แหละนี่ ตอนเช้านี่ บ่าวจำม่ำยังบ่ทันได้กินข้าว หยอกแม่เฒ่า ห่วยแล้วฝนบัดนี้เนาะ ลอยกระทงในหนองแล้วมื้อคืนนี่กะ บ่ บ่ได้ไปเที่ยวเขาบ่ บ่ได้ไป เปลี่ยนนะ มีแต่ให้เมียเฮ็ดกระทงแล้วก็อธิษฐานลอยในหนองหั่นแหละ ไปเที่ยวหน้าก็ลอยคือหนองหั่นแหละ บ่ พากันเฮ็ดกระทงแล้วก็ลอยในหนอง บ่าววันทองได้ลอยใช้บ่าววันทองเนี่ย แล้ว เออ ขอขี่น้องเนี่ย หลายเติบได้ปลาวัน เกือบโลปลายพอได้ สิตุด บ้านหมูแมวเลย เนาะ น้องตุ่น วันนี้ก็คือพอดี บ่ได้ไปยามบ่ได้ บ่ คือบ่สิตุ่น มื้อได้พักวัน พออันสร้างเปียงเพิ่นหยุดวันอาทิตย์ ทุกวันอาทิตย์เนาะ เจ้าก็สิทธิ์ พอได้กินนั่นแหละแม่เฒ่าเอ้ย มาไปซ่อน ไปซ่อนก็ได้กะปูน้อยตัวเดียว ได้กะปูน้อยตัวเดียว เอาลงไปเยอะๆเนาะ เอาลงไปพูดนะ บ้านอันโทยดีเพิ่งพื้นพัน ไปข้าวเดียวนึงหิวเลย เออ มันเป็นห้วยเป็นเซเป็นน่ะ บ้านมันจะบ่เผ็ดมันว่า เออ ปลา ปลากดก็หลายเด้อแถวน่ะ สองสอบบ่นี่อ้ายเปลี่ยน สองสอบบ่นี่ พรทองกับอันนี้ก็เริ่มผสมปูนแล้วเนาะ สม่ำกะสิเอาลาวใหญ่เพิ่นเตรียมกับข้าวมาให้ ปิ้งตับ ปิ้งเตอไก่ แล้วก็ข้าว รถเจ้าบ่แดดบ่ตุน บ่ขี่เข้าไปบ่อนฮ่มบ่ ฮ่มพุ้นเด้ อยู่หม่องพุ้น ทางหลังเฮือนบ่ ใครอยู่ดอก ทองวันยังแฮงเลย ทองวัน ยังกล้ามแขนยังหนุ่มยังแน่น ยังหันยังแฮงอยู่ บ่าวทองวันนี่ขุดจิหล่อแต่เช้าพุ้นบ่ ได้คือได้จิหล่อหลายเติบ วานนี้ แจ่วกินตอนสวยเด้อ เกิบบูทบ่มีเนาะ อันทองวัน แบบนั้น โอ้ แสนปลายผู้ใด อยู่พี้นะ แม่น มีแล้ว 160,000 ฮะ เอ้า คือถืกแท้ อยู่พี้บ่ได้ได๋ อยู่ตลาดใหญ่ แสนปลายแล้วได๋ บ่เกิน 160,000 ดอกนี่ ซื้อนี่ โดนเติม บัดตัวยาวหั่น 160,000 ตัวสั้นประมาณเท่าไหร่ ใส่ฉีดยา อ๋อ บ่าวทองวันเพิ่นก็ผสมแล้วแหละเนาะ บ่าวจำมงก็สิขึ้นปูนก่อนตอนนี้ แม่เฒ่าเพิ่นก็เสียหญ้าเนาะ เห็นบ่ ควายจิหล่อแม่เฒ่า แม่นหยังอันนี้ ควายจิหล่อแหละนะ ควายจิหล่อบ่นะ แม่นแหละ แม่นล่ะ แม่น แม่เฒ่าอยู่ดี นี่แหละควายจิหล่อแม่เฒ่า เห็นบ่ฮูมันน่ะ เห็น เป็นปีกโตใหญ่เด้อหั่น เถียงเกือบบูด บ่าวจะมัม มันเป็นปีกแบบบางเทื่อก็อยู่เลิก บางเทื่อก็ตื้นเนาะแม่เฒ่า บางเทื่อขุดสองสามบาทไปซับโตมันแหละ ใกล้เด้แม่เฒ่า ดีใจบ่แม่เฒ่า ใกล้สิแล้วแหละ สร้างเพิ่นเฮ็ด หนามบ่ หนามปัก หนามอายุ ขุดแล้วจำซาเมือ หาตัดฟืนอีกบ่แม่เฒ่า หาแก่เมือแหละเนาะ ยังเลิกอยู่ เลิกอยู่ได้ สิได้บ่เนาะ มาลุ้นกันว่าแม่เฒ่าขุดจิหล่อสิได้บ่โตนี้ ยังสิได้ ยังบ่ ยังค่ะ ขุดลงเลิกๆ ยังบ่กว้าง เจ้าขุดปากมันย้ำมาพี่ ค่ะ งะไม้นี่ คานฮากไม้เนาะ ค่ะ ไม้งาไม้ เสียมมันบ่เข้านะ เสียมเจ้ามาแต่พุ้นบ่ เสียมอยู่นี่ ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ช่างหน่อยเด้อ ช่างเปลี่ยน ช่างทองวันเนาะ มาฮอดนี่บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีหมดทุกๆ ท่านเนาะ ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบเนาะ บ่ข้ามโฆษณาเนาะ เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาเนาะ ให้พ่อแม่พี่น้องได้รับได้ชมเนาะ ก็ขอให้พ่อแม่เอฟซีหมดทุกๆ ท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดขอให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนาเนาะ ไปไสมาไสก็แคล้วคลาดปลอดภัย ฝากพ่อแม่พี่น้อง ฝากช่องบ่าวจำม่ำนี่เด้อ ฝากกดติดตามบ่าวจำม่ำ กดไลค์กดแชร์เนาะ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำเนาะ บ่าวจำม่ำก็สิขอตัวลาพ่อแม่พี่น้องไปก่อนเนาะ เจอกันคลิปหน้า ขอกล่าวคำว่าสบายดี สบายดี สบายดีน้องตุน ส